ខ្លាចអាវេទនាលើយើងទៀត អាទឹកក្លុករុញមកនេះដែរ ងាប់ហ្មង។ អញ្ចឹងវាស្មើនឹងឈរណាបានអញ្ចឹង។ ហ៎ បាទ បងអត់ទេ អីយ៉ា ឲ្យម៉ាក់ទិញ បើសិនជាម៉ាក់មិនទិញ មួយថ្ងៃបងបីដង ទិញ ទិញ យ៉ាប់ហើយ យើងនៅអត់មានយល់ចិត្តគ្នា តែអត់មាននិយាយគ្នាសោះ ហើយចង់ដឹងថាកំហុសអី ចង់បានអី អត់ដឹង។ ហើយដល់ពេលចឹង កាន់តែធ្វើខ្លួនដាក់ ហត់តែតោងធ្លាក់ យីអូននៅតោងធ្លាក់ យ៉ាប់យឺនហ្មង។ អឺដល់ពេលធ្លាក់ស្អីក៏ធ្លាក់ តោងធ្លាក់មែនណា យីអូនណា។ ច្រើនណាស់ អត់មកទេ បាទ ចេញហើយ ហូបប្រឡាក់ម៉ាស់ហើយ មែនតែម៉ាក់ណា ខ្លាចណាស់ ហើឡើយ ខ្លាំងហើយ។